เอาน้ำฮ้อน มาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่า เปื้อได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วของ ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าใจ๋ญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM 7 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับครูบาอาจ๋ารย์ต้านเจ้าสาธุชนญาติโยม ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน และตางยูทูบ วัง เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะมาปบมาปะกับทุกท่านเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ช่วงนี้ก็ด้วยความเป๋นห่วงเน่อ แล้วก็มีข่าวเตือนจากราชก๋าน จากกรมอุตุ เกี่ยวกับฟ้าฝน ช่วงนี้อยู่ในห้องต้องฝน ฟ้าฝนก็จะตกหนัก ตกหนัก แต่ว่าก็ตั้งแต่ช่วงบ่ายมาเถิงช่วงตะคืน ก็มีหลายตี้หลายตางเนาะ คงจะตกหนักพ่อง เบาบางพ่อง ส่วนมากก็จะตกหนัก ลักษณะเช่นนี้ ก็ปี้น้องศรัทธาตี้อยู่ใก้เขาตี๋นเขาหมู่นี้ หรืออยู่ใก้แม่น้ำลำคลอง ก็หื้อระมัดระวัง และถ้าเป๋นไปได้ ก็โดยเฉพาะปี้น้องตี้อยู่ใก้แม่น้ำลำคลองหนองบึง บ่ว่าจะเป๋นแม่น้ำปิงก็ดี แม่คาวก็ดี แม่ต่างๆ แม่ขานกั๋นหมู่นี้ เก็บของขึ้นเน่อ เพราะว่าฝนตกหนัก น้ำป่าไหลหลาก อาจจะเกิดก๋านน้ำท่วมฉับพลันได้ โดยความเป๋นห่วงก็เก็บไว้เหียก่อน แถมอันนึ่งก็คือสุขภาพร่างก๋าย ฟ้าฝน อากาศ บึดๆ ก็ฮ้อน บึดๆ ก็เย็น บึดๆ ก็ฝน วันนึ่งเฮาจะต้องปะกั๋นสามฤดู ตึงฮ้อน ตึงฝน ตึงหนาว ถ้าปรับตั๋วบ่ตัน ร่างก๋ายบ่ได้บริหารดี สุขภาพแย่ก็โรคภัยไข้เจ็บจะมาเยือน ดังนั้นก็ดูแลกั๋นเน่อ ดูแลสุขภาพร่างก๋าย ตลอดจ๋นอยู่บ้านใก้น้ำใก้หยัง หรือว่าต้นไม้ต้นตอก ตี้มันบดมันบัง มันกิ่งมันใหญ่ก็ตัดหั่น ตกแต่งเหียเปื้อป้องกั๋นอันตราย โดยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางเก๊าฮ้าน ในเรื่องของนางเก๊าฮ้าน ก่อนตี้จะไปฟังธรรม ฟังน้ำฟังธรรมก็ตั๊กตายปี้น้องญาติโยมตี้ได้เข้ามาติดต๋ามฮับชม มาเป๋นก๋ำลังใจ๋กั๋นเหียก่อน ตางหน้าจอเฟซบุ๊กไลฟ์สด เจริญปอน โยมสุปราณี รูมา กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สา สาธุ เจริญปอนเน่อ คุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอน เจริญปอน ต้อนรับโยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์เน่อ กราบสาธุครับ ตุ๊ลุงขอเจริญปอนยามเจ๊า เจริญปอน คุณโยมอำพลรัตตา สาธุ เจริญปอน โยมปี้อัญชลี คำกิติ เจริญปอนเน่อ เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้า ไหว้สาครับพระครูเสียงทอง ตุ๊ลุงในวังนักพัฒนา ได้ฟังน้ำธรรมกำสอน ได้ฟังน้ำธรรมกำสอนของตุ๊ลุง ฮักษาสุขภาพตวยเน่อ นี่เป๋นห่วง ป้อเลี้ยงแม่เลี้ยงก็เป๋นห่วง ก็เหมือนเดียวกั๋นเน่อ ของป้อเลี้ยงแม่เลี้ยงก็ดูแลสุขภาพร่างก๋ายตวย ใก้ก๋านใก้งานจะได้มาจ้วยกั๋น เจริญปอน โยมจันฉาย แปงหลวงเน่อ เจริญปอน โยมแม่เพชร โยมแม่เพชร กราบไหว้สาตุ๊ลุงในวัง เจริญปอน โยมแม่เหมือนกั๋นเน่อ เจริญปอน ต้านนายกเจริญ คำยามา นายกเทศเขียว ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋น ก็น้อมต้อนฮับและเจริญปอนต้อนฮับทุกท่านเน่อ มาฟังพระธรรมเตสนานางเก๊าฮ้านกั๋นต่อ วันนี้ขึ้นสู่ผูกตี้หกละ เรื่องราวของตะวานี้ก็มาเถิงตี้ต๊าวพญากิจจมณี หลังจากตี้ได้ฮู้ได้ทราบข่าวตี้เปิ้นไปกราบทูลว่า โอ้ ต้านเจ้า บัดเดี่ยวเดี๋ยวนี้มีผู้มีบุญ มีผู้มีผญาปัญญาแล้วเน่อ สามารถตอบปลายปัญหาแก้ปัญหาได้ตึงเก้าข้อ ผ่านด่านตึงเก้าด่านมาเป๋นตี้เรียบร้อยละ พญากิจจมณีได้ยินก็ดีใจ๋ ก็ฟั่งไปเถิงตี้ดอยเก๊าฮ้าน แล้วก็ไปเซาะสืบถามหา ถามว่าต้านเจ้าเป๋นใผ จื้ออันใด ลุกตี้ไหนมา โชติกุมารก็ยกมือใส่เกล้าใส่หัว กราบทูลหื้อป้อพญากิจจมณีได้ฮู้เรื่องราวต่างๆ โดยตลอด ป้อพญากิจจมณีก็ดีใจ๋ ก็เลยสั่งหื้อเสนาอำมาตย์ ข้าทาสเจ้าบริพาร ได้ตกแต่งจัดเตรียมความพร้อม เตรียมสถานตี้ เปื้อตี้จะยกเอายังลูกสาว คือประธานลีลาตลอดจ๋น พ หื้อเป๋นกู้เป๋นกีมกั๋นกับโชติกุมาร โชติกุมารก็กราบทูลว่า โอ้ มันเหมาะสม มันเปิงกล้าเกล้ากระหม่อม บ่ใจ้ว่าเป๋นเจื๊อเจ้าเจื๊อนาย ป้อพญาก็บอกว่า โอ้ บ่เป๋นหยัง เฮาเป๋นกษัตริย์ตรัสแล้วบ่คืนกำ เมื่อว่าจะยกหื้อก็ต้องยกหื้อ จากนั้นก็ปกเป่าข่าวสารหื้อไพร่ฟ้าประชาราษฎร์ หื้อมาจุมาฮอมมาพร้อมกั๋น ต่อไปภายหน้าเนี่ยแหม 7 วันเน่อ จะมีก๋านกิ๋นแขกแต่งงาน จะยกอภิเษกสมรส แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของนางเก๊าฮ้านจักเป๋นจาใด นิมนต์และเจริญปอนเจิญ ได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่าตี้ ได้ปากั๋นเล่าติดต๋ามถ่อมทาและดาฟัง ยังรัสธรรมเตสนาเรื่องนางเก๊าฮ้าน ลำดับก๋านมาเถิงยังผูกหกต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมทาและดาฟังต่อไปไปหน้านี้แลนา ก๋านเถิง 7 วันมาไขว้ คนน้อยใหญ่ญิงจาย ก็มาตุ๊กไปตุ๊กขอกตังบ้านนอกในเมือง โยธาเรื่องหาดฮาวตังต้านเต๊าแดนไก๋ เอากั๋นไหลมาสู่ยังตี้อยู่หอคำ คนแนะนำกิ๋นเก๊าดังอดเอาตังเมืองเสียงนั้นเนือง บ่ขาดตังปี่พาทย์มโหรี ก้องกองมี มีกองนั้นตั๋วห้องปารา กั๋นคนมาพร้อมแล้ว ต๊าวต๋นแก้วกิจจมณี ก็เรียกสายสะหลีลูกแก้วงามเลิศแล้ว ประธานลีลา กับหน่อปุทธาน้อยนาฏมานั่งเหนืออาสนะ เปื้อจักอุตสาภิเษกอดิเรกทูลควร มือกำพันเอาฝ้าย มัดมือซ้ายหน่อปุทธา มัดมือขวา ลูกเต้าใค่กล่าวเล่าปอนใจ๋ว่า แต่นี้ไปเมื่อหน้า หื้อเจ้าหนอดลาสององค์ สมประสงค์ใฝ่อ้างเป๋นเจ้าจ๊างผาบปุรี มีฤทธีเรืองราบได้แป๊ผาบจุมปวง สัตโตร อย่ามาไกลเคราะห์ถอยไร้ อย่ามากลายอันตราย อย่ามาถูกหื้อสองลูกสวัสดี ปันดั่งสายสะหลีลูกเต้า ป้อแม่เลี้ยงเจ้าแต่อ่อนมา ไหว้เตวดาจะใจ๋ จึ่งได้หน้าไท้สายต๋า ผาถนาใฝ่เฝ้ากึ๊ดใจ๋เล่าตังวัน หื้อลูกจอมขวัญเป๋นใหญ่ เปื้อผูกไว้แตนเมือง บ่หื้อเครื่องฮ้อนไหม้ อดอยู่ไกลรุมรา ยามโรคามาต้องในแห่งห้องอินทรีย์ แห่งบุตรีหน่อไท้ ป้อแม่โศกไหม้ใจ๋ตาน แม่นเป๋นของกะของปันแลกได้ ป้อแม่เตี้ยงป่วยไข้แตนตั๋ว ย้อนว่ากั๋วลูกหล้าเจ็บปวดกล้าปายใน กิ๋นอันใดบ่ฮอดต๊อง เปื้อโศกต้องอาทวะอาทลาอาทวา บัดนี้นาลูกแก้วขึ้นใหญ่แล้วสมคะเนง ขอนางญิงลูกป้อตั้งใจ๋ต่อฟังกำ อย่าอาธรรมบาปใบ้ หันเปิ้นไร้อย่าได้ดูแควน มีคำแสนอย่าไปอวดอ้าง เป๋นเจ้าจ๊างอย่าได้ถือดี จักไขว่าตี้กล่าวถ้อยกับข้า ขอหมู่คนใน ตังคนไก๋และคนใก้ ขอลูกไท้อย่าจ๋าแข็ง จ๋ากำแป๋งอ่อยอิง แย้มแล้วจิ่งเจียรจ๋า เตียวไปมาเข้าออก ลุกจากนอกไปใน ก็อ่อยโอใจ๋ เยาะหย่องอย่าห่างห้องเรือนแหง หื้อฮักแป๋งข้าใจ๊ตังไพร่ไตญิงจาย มีใจ๋ผายแผ่กว้าง หมั่นก่อสร้างตางดี มีขันติต่อเอากำ อย่าได้กำสัตย์กว่า ไปไปนาเตี้ยงตี้ข้าจะแลนา กันพญากล่าวแล้ว เสนาแก้วต่างต๋า ก็สัญญาปาดก้องดังตั๋วห้องเวียงใจ๋ เพรีไขตะตุ่ม ดังตั๋วคุ้มวังหลวง คนปั่นป่วงโหเศร้า นั้นตั๋วดาวปุรี นางเตวีนาฏไทย เขานั่งไกลส่องสะหลี ปั่นป่อนดีจื้นจ้อย โดยกำอ่อนอ้อยหลายประก๋าน ถัดนั้นโหราจารย์ผู้เฒ่าหลาย หลั่งเข้าถวายปอน พระภูธรต่างดาวไหลเข้ากล่าวปอนดี มหรสพมีหลายอย่าง ต๋ามแต่จ้างใผมัน เสียงเนืองนันมีก้อง ตุ๊กแห่งห้องเวียงใจ๋ ปางเมื่อเจ้าจอมไตรยศใหญ่ อภิเษกลูกไท้บุญเรือง กับเขยเมืองต่างดาว หื้อเป๋นเต๊าสืบปุรี ก็มีหั้นแลนา เมื่อนั้นนางปัฏฐานะลีลานาฏน้อย ก็กล่าวถ้อยกำหวาน เซิ่งโจติกุมารหน่อเนา ว่าข้าแต่ปี้เจ้าสายใจ๋ เป๋นสันใดมาฮอด ตี้เมืองยอดกิรี ฮ้างสาวมีหลายหลาก เต๋มตุ๊กภาคปาราม ทะลงโศกาจื้นจ้อย ตังใหญ่น้อยนำหนา สันใดจะปี้ไท้บ่เอาไว้เตียมต๋น ปอยเดินหนต่างห้องมาฮอดหอน้องแดนไก๋ สังมีใจ๋อิ่มก้าย สาวฮ้างไม้เมืองต๋นนั้นจา เมื่อนั้นหน่อปุทธาตันถ้อยตอบนางนาฏน้อยสายต๋า ว่าดูราสะหลีโสภาเหย น้องไท้สาวน้อยใหญ่แรวราม ทะลงโฉมงามจื้นจ้อย มีบ่น้อยเหลือต๋า ต๋ามปะลาเตศต้อง บ่ว่าห้องแดนใด พ่องขาวใสพ่องแผ้ว เล้าเลิศแล้วดังอินแป๋ง ผ่อป้อคำแดงสูงต่ำ มีพร้อมพร่ำเหลือหลาย ปี้บ่หมายใคร่ได้มาผูกไว้เตียมคิง จับลางยิงขี้แอ่ว เกาะบ่าวแถวตวยตาง จับหลังนางขี้คร้าน อยู่กับบ้านนอนวัน บ่ผายพันก่อสร้าง มักกล่าวอ้างนินตา บางพ่องนางพ่องก็มายาไม่จู้ จะกล่าวอู้วอนใย พ่องข่าวใส่แต่เล่า แต่ใจ๋เศร้าอธรรม จะกล่าวกำกระหยาบ มักกระตำบาปนานา บ่มีเมตตาภายแผ่ บ่ฮู้คุณป้อคุณแม่และตานาย ก็บางพ่องหลับลุกขวาย สวกกราป้อแม่ว่าผิดใจ๋ จ๋ากำไปตอบทอง บ่ฮู้ปี้น้องวงวาน ญิงบางพ่องเยียะก๋านเรี่ยราด บ่ฮู้ผิวกวาดขัดสี เวียกก๋านมีขว้างไว้แอ่วบันไต ผดบ้านเหนือวันตกเจือวันออก บ่ฮู้ปิ๊กปอกเกหา พ่องผ่อหน้าต๋าใสส่อง คิ้วก้อมก่องตี๋นผม ลำคอกลมก๋านป่อง ผ่อในห้องเหมือนดังหางหนู พ่องไปจู้อู้บ่าวต๋ามด่านดาวมักกา พ่องโกธาโขดใหญ่กำค้อนใส่ หมู่หมาตืบตี๋นหา ป้อแม่ถ้วยจ๊อนแผ่เต๋มจาน ละหื้อก๋านมาป้อปากน้ำหม้อ ป้อเป๋นคนจ๋างนงนป๊นเปื้อน ดังอยู่เถื่อนดงไพร ฝูงญิงในโลกกว้าง สาวแม่ฮ้างเหลือหลาย ปี้บ่หมายใคร่ใด เต้าเว้นไว้แต่ต๋นนาง ปี้บ่จาง บ่เบื่อใจ๋ใฝ่เอื้อมานานแลนา เมื่อนั้นนางหน่อจันทร์ประธานลีลาหน่อเนา จิ่งต้านเล่าไขจ๋าว่า ข้าแต่ผาต๋าปี้เจ้างามบ่เศร้าโสภา ปี้ไขจ๋าว่าไว้ว่าญิงใก้ปาลา มีดำนาบอดน้อยใจ๋ต่ำต้อยอธรรม บ่กระตำก๋านบ้าน มักขี้คร้านนอนวัน หากเหมือนกั๋นจุผู้ บ่ว่าอยู่แดนใด บ่ว่าไก๋และไก๋ ญิงโลกไตหากเหมือนกั๋น อย่ามาผันน้องเนา ขอปี้เจ้าเร็วไว รีบออกไปจากห้อง อย่ามากล่าวท่องไขกำ จ๋าบุเจ้าบุญนำ ปี้เต้าอยู่ต่างดาวอาณา บ่เกยมาฮอดดอยผา สันใดจาจักฮู้ว่าน้องอยู่กิรี เป๋นญิงดีมันแก่น ถูกต้องแม่นต๋ามราย โบราณหมายว่าไว้ว่าแม่นอยู่ใก้หลายวัน จึงจักหันเป่งป่อยว่าคนนาเป๋นคนถ่อยหรือดี จับลางตี๋จักฮู้เมื่อได้อยู่เถิงเดือน คนฮ่วมเฮือนลางผู้อาจจักฮู้เถิงปี๋ ขอปี้หนีห่างห้องกอยผ่อน้องนานไปก่อนแลนา เมื่อนั้นโจติกุมารหน่อเนาจึงตอบเล่ากำนาง ว่าดูราสะหรีขีบางนางนาฏไทย กำว่าไว้ยังมี ดีบ่ดีหากฮู้ เปื้อนย่อมอู้ลือไป เปื้อนย่อมอู้ลือไป เถิงอยู่ไก๋ต่างดาว กำเล่าข่าวเถิงฮู้ ว่านางบุญจูนาฏไทย ซ้อมดอกไม้มยุรวดี ทะลงสมสลีวิราชวรรณวินาศเอาใจ๋ บ่มีใผเปียบได้ โขงลุ่มไต้ธานีราชธานี มีวัดดีบ่เศร้า ตุ๊กค่ำเจ๊าอยู่หอคำ ใจ๋เป๋นธรรม ตุ๊กเมื่อจิตใฝ่เอื้อตังดี ผิว่าบ่มีเป๋นดั่งอ่าง คนบ่ลางหรือจา ปี้โตยมา ต๋ามข่าวลัดดันดาวหนอดงไพร คำเวียงใจ๋หลายเต๊ต้อง จึงลอดห้องมยุรวดี ได้หันสมสลีน้องเนา งามบ่เศร้าเหลือต๋า ดั่งกำลือจ๋าเปิ้นเล่า ย้อนบุญเก่าตวยตัน ปี้บ่ผันจากห้อง หนีจากน้องไปไหนแลนา อันว่าหนอปุทธาต๋นองอาจ กับนางนาฏประธานะลีลา ต่างก็มาใค่จะตันถ้อย ด้วยกำจื้นจ้อยหลายประก๋าน ก็มีหั้นแลนา กั๋น 7 วันมาครบไขว้ ฝูงไพร่ไตตังหลาย ตังญิงจายจุผู้ ก็ปอกสู่เกหา ฝ่ายพญาต่างดาว ไก๋เขตดาวปาลา ก็ยกโยธามวลหมู่ ไหว้หน้าสู่ปิ๊กเมืองต๋น หมู่รีปนจ๊างม้า ไปเป๋นต๋าหลวงหลาย ผ่อเป๋นสายจะจืด ฝุ่นฝูงมืดมัวบน จาวรีปนโห่ฮ้อง สนั่นกองธรณี ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะกล่าวเถิงสี่บ่าวจายลำ อันไปต๋ามน้องไท้ ฮอดประตู๋ใหญ่ไปใน เขาบ่ใค่ปันกว่า ลวดยั้งท่ากองหา ยังสายต๋าน้องลาอันเตียวกว่า เดียวดายเขาสี่จายผู้ปี้ หน้าบ่กรี้บานใส กลัวสายใจ๋น้องลาปัดพรากหน้าหายต๋า ดังปางหลังมาล่วงแล้ว ได้เสียน้องแก้วลงดง ตกก๋างปงป่าไม้ ปัดพรากได้หลายปี๋ นาบุญมีมาไขว้ จึงปอกได้คืนมา บัดนี้กนิษฐาน้องลา ปอยหายหน้าหนีไก๋ เข้าไปในผาสาทแห่งนางนาฏประธานะลีลา ฮ้อยลอยว่าเสนาหยาบจ๊า จุไปฆ่าเปิงมี เตี้ยงเป๋นผีกระด้างก๋างผาสาทกว้างไปบน เขาสี่คนปี้น้องจึงจากล่าวทองหลายประก๋าน บ่เจยบานสักผู้ นั่งเหงาอยู่สุมกั๋น ผ่อบ่หันน้องเนา จักปอกเต้าคืนมา กั๋นได้ยินเสียงจ๋า ไขเล่าจายหนุ่มเนาเรียวราม ได้นางงามมองอาจ คือนางนาฏประธานะลีลา ก็หายโศกาโศกต้อง ตบมือฮ้องสะสน ตี๋อกต๋นทะทาบ ตบบ่าผาบเป๋นลาย ว่าน้องจายแห่งข้าจักได้เป๋นเจ้าฟ้าทรงเมืองเขานั้นเนืองตังหมู่ ปอบ่ฮู้อายใผ ถ้าอันกั๋นกึ๊ดใจ๋รอดได้ จึงยังไว้นิ่มเศร้า จุมใจ๊เหล่าตังสี่ มีหน้าคลี่บานใส ออกหนีไก๋จากหมู่ ไปยังอยู่ศาลา ก็มีหั้นแลนา โสปิปะนะโชติกุมาโร ส่วนว่าโชติกุมารได้นั่งนงคราญหน่อเนางามบ่เศร้า ประธานลีลา ได้เป๋นพญาผาบดาว แตนป้อเต้า แตนป้อเต้ากิจจมณี อภิเษกนำมีแถมใหม่ว่าเต้าไท้ธรรมิกราชา เต้าก็หื้อเสนาผู้ฉลาดไปประกาศเซาะหายังผาต๋าปี้ตังสี่ ผับตุ๊กตี้ปายใน เร็วตันใจ๋ฟั่งฟ้าว สี่ปี้เต้าก็มาเถิง เจ้าล้ำเปิงถ้วนที จักหื้อปี้สายใจ๋ ปอกขึ้นไปเมืองเก่า ใค่บอกเล่าขีญา แก่ปิต๋ามารดาป้อแม่ ตังเฒ่าแก่วงใหญ่ หื้อแจ้งใจ๋จุผู้ ว่าเฮาอยู่สวัสดี ได้เป๋นเจ้าปุรีใหญ่กว้าง บ่ห่างฮ้างเมินนาน เฮาจักเอาเสนาหารมากเต้า ไปเอาป้อแม่เจ้าสององค์ มาอยู่คงผาสาทตี้ห้องราชพลา ก้อนเต้าจากล่าวแล้ว สี่ปี้แก้วสายต๋า ก็สั่งลาน้องเนา เปื้อปอกเต้าเมือเมือง ก็มีหั้นแลนา อันว่าจายงามตังสี่ มีหน้ากลี้บานใจ๋ รีบออกไปจากห้อง คงเต้ต้องมยุรนคร ข้ามดงดอนป่าไม้ บ้านน้อยใหญ่นานา ไปต๋ามมรรคาตั้งไต่ นับอันได้หลายวัน จึงเอากั๋นไปรอดตี้ห้องยอดเฮือนต๋น ไขอนุสรณ์เล่าเก๊า หื้อป้อแม่เจ้าต๋ามมี สองสะหลีป้อแม่ก็มีใจ๋แผ่เจยบาน สาธุก๋านจะใจ๋ ว่าลูกแก่นไท้บุญนา ได้เป๋นพญาเอกอ้างตี้ เมืองกว้างแดนไก๋ บ่มีใผเปียบได้ ลูกหน่อไท้มีบุญ ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงบุญเก่าปางหลัง แห่งหน่อพุทธังต๋นองอาจ กับนางนาฏประธานลีลา เหินเมินมาหลายจาติ เจ้าน้อยนาโชติกุมาร กับนางนงคราญหน่อไท้ เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ อาศัยในอยู่สร้างตี้จิ่มข้างดอยผาเขตรัฐา เมืองใหญ่มีจื้อได้ว่าปาราณสี แสนตุ๊กขีต่ำก้อย อยู่ตูบน้อยมุงตอง หาเข้าของบ่ได้ เสี้ยงตี้ไร้อนาถา กั๋นตื่นมาเมื่อเจ๊า ผู้ผัวเข้าดงรี หาหัวปี๋ หาหัวปี๋หยวกกล้วย ต๋ามห้อมห้วยดงตาล เซาะหัวมันหน่อไม้กั๋น กั๋นกิ๋นได้เป๋นเอา ตังดอกเดากุกขา ผักปู๋หญ้า ผักหนาม ผักกูดงามยอดใหญ่ ไม้แห้งใสดังไฟ ปาอันใดบ่ไหวหาหื้อได้ปอแห้ง กั๋นต๋าวันแดงค่ำจะค่ำจ๊า จึงปอกนาขึ้นมา กั๋นสุริยาแจ้งส่อง ก็เข้าสู่ห้องดงตัน เป๋นนิรันดร์จะใจ๋ บ่ยังไว้วันใด ส่วนเมียสายใจ๋นั้นเล่า ก๋านรุ่งเจ๊ามีมา ก็แต่งดาห่อข้าวใส่ถุงเก่าปันผัว แล้วเปะแล้วก็ปั่นตั๋วก็หาบกว่ายังของป่านานา อันผัวหาบมาวันก่อนไปสู่บ่อนขายของ ลางเตื้อขายต๋ามกองหมู่บ้าน เปิ้นปอขี้คร้านจักหัน กั๋นต๋าวันต่ำก้อย จิ่งปิ๊กป๊อกตูบน้อย หิมดอยก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางเก๊าฮ้านผูกตี้ 6 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง นางเก๊าฮ้าน ซึ่งในต๋อนนี้ โพธิสัตว์เจ้าโชติกุมารตอบปัญหาต่างๆ ผ่านด่านไปเก้าด่าน ทะลุไปเถิงตี้อยู่ของประธานะลีลา จากนั้นเหล่าข้าทาสเจ้าบริพารก็นำข่าวสารไปบอกหื้อป้อพญา ป้อพญาก็ฮู้และดีอกดีใจ๋ ฟั่งเสด็จไปยังดอยเก๊าฮ้าน สอบเสาะถามเรื่องราวต่างๆ โชติกุมารก็บอกเรื่องราวต่างๆ หื้อ ป้อพญาดีใจ๋ ก็เลยพร้อมตี้จะยกประธานะลีลาหื้อเป๋นมเหสี เป๋นเมีย ปกครองบ้านปกครองเมืองแตน โชติกุมารก็บอกว่า โอ้ เฮานี่บ่ใจ้เจื้อจาติหน่อเจ้า เฮานี่เป๋นลูกคนต่ำคนบ้าน ได้มีศักดิ์มีศรีหยัง ป้อพญาก็บ่จะเป๋นใผก็ต๋าม จะว่าจะเป๋นยาจกวณิพกขอตาน เมื่อตอบปัญหาแก้ปัญหาผ่านด่านนั้นมาเถิงเก้าด่าน ก็แสดงว่าเป๋นผู้มีบุญละ เฮาบ่ขืนกำ พร้อมตี้จะยกลูกสาวหื้อ จากนั้นก็สั่งเสนาอำมาตย์ปกเป่าข่าวสารจาวบ้านจาวเมือง หื้อมาร่วมกั๋นในก๋านอภิเษกสมรส ระหว่างโพธิสัตว์เจ้าโชติกุมารกับประธานะลีลา จ๋นกระทั่งงานกู้อย่างผ่านป๊นไป กิ๋นแขกแต่งงานสนุกสนานสุขเสริญกั๋นผ่านได้ 7 วัน 7 คืน หลังจากนั้น พญาเจ้าเมืองต่างๆ ตี้มาแต่บ่สมหวัง ก็ปิ๊กบ้านปิ๊กเมืองตั๋วเก่าไป โชติกุมารก็มาลำดับลำนานึกเถิง โอ้ เฮามาตวยอ้ายเฮาลูก ห้าปี้น้องก่อน บ่าเดี่ยวนี้มีก้าเฮารอดเข้ามาคนเดียว บ่ฮู้ว่าปี้ตังสี่จะเป๋นจาใด อยู่ตี้แห่งหนตำบลใด แต่ว่าปี้ตังสี่นั้นฮู้ละว่าน้องได้อภิเษกสมรสไป โพธิสัตว์เจ้าก็เลยสั่งเสนาอำมาตย์หื้อไปเซาะไปตวยหาโล ว่าปี้อยู่ตี้ไหนจาใด พอไปปบไปปะฮู้ว่าปี้ยังอยู่เป๋น มีจีวิตอยู่ตี้ไหนจาใดก็ดีใจ๋ หลังจากนั้นมาก็มากึ๊ดเถิงว่า เฮาได้มาอยู่สุขสำราญ ผู้ตี้หื้อกำเนิดเฮามาก็คือป้อแม่ ซึ่งเป๋นผู้มีพระคุณอันสูงสุด เฮาได้อยู่สุขสำราญบานใจ๋แล้ว ก็ต้องเอาป้อเอาแม่มาอยู่ตวยหื้อเปิ้นมีความสุข บ่หื้อได้ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ก็เลยบอกหื้อปี้ตังสี่เนี่ย ปิ๊กไปบ้านไปจอง ไปเอาป้อเอาแม่ปิ๊กมาเน่อ ปิ๊กไปเอาป้อเอาแม่มาสู่ในบ้านในเมือง ต๋อนนี้ก็ก่ำลังไปห้างเครื่องใจ๊ไม้สอยต่างๆ เปื้อจะไปเอาป้อเอาแม่ปิ๊กมาอยู่ในบ้านในเมืองตวย นอกจากนั้นเปิ้นยังกล่าวเถิงว่าบุพเพสันนิวาสของตึงสอง เนี่ยได้เถิงได้มาปะกั๋น เปิ้นบอกว่าเมื่อก่อนนี่ตึงสองเนี่ยเป๋นกู้กั๋น กู้บุญบารมีกั๋นมา เป๋นคนตุ๊กข์คนยาก เซาะว่าหากิ๋น แต่ด้วยศีลด้วยธรรมก็อยู่ตวยกั๋นเซาะกิ๋นไป สุดท้ายก็ได้มาปบมาปะกั๋น เรื่องราวของนางเก๊าฮ้านจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ อันเนี้ยญาติโยมตังหลาย ปัญหามีให้แก้ โพธิสัตว์เจ้าแก้ปัญหาต่างๆ ตี้เปิ้นถาม แม้จะ ใจ๊หยัง ใจ๊ในตาง เปิ้นฮ้องว่าหยัง มีสติ ก็ต้องก้อยๆ กึ๊ดแล้วก็แก้ปัญหาไป จ๋นกระทั่งปัญหาทุกอย่างหมดไป จากด่านตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ตี้ห้า เปิ้นจ๋นเถิงทะลุด่านตี้เก้าได้ ถ้าเป๋นคนมีปัญญาบ่กึ๊ดบ่นิด มันก็สู้ไปบ่ได้ ต้องถอยปิ๊กละ อันนี้ด้วยผญาปัญญาเฉียบแหลม ประกอบกับด้วยบุญบารมี ก็เลยทำหื้อแก้ปัญหาได้ สุดท้ายก็ได้ไปเป๋นเจ้าบ้านเจ้าเมือง เฮาต้านตังหลายก็เหมือนกั๋นเน่อ จะไปท้อ จะไปถอย มีหยังเกิดขึ้นก็ก้อยๆ แก้ ตี้สำคัญก็คือมีสติ มีสัมปชัญญะ มีปัญญา แก้ไขไป ก้อยๆ พินิจพิจารณาไป จะไปใจ๋ฮ้อน จะไปตัดสินก้อม เฮากึ๊ดบ่ถูก กึ๊ดบ่ได้ก็ปรึกษาผู้ฮู้ เปิ้นจะก้อยๆ คลี่คลายปัญหาได้ ตี้สำคัญแหมอันนึ่งก็คือ อย่าละศีลละธรรม น้อมนำเอาศีลเอาธรรมมาประพฤติปฏิบัติ ศีลห้า ศีลแปดนี่ โดยเฉพาะศีลห้าเป๋นหลักของมวลมนุษยชาติ ตี้ใดคนใดตี้ไหนมีศีลห้าเหมือนกั๋น ตี้นั้นบ้านนั้นก็จะมีแต่ความสุข โจรผู้ร้ายก็จะบ่มี คุกตารางก็บ่จะบ่หัน ถ้าเฮามีศีลมีธรรมกั๋น ดังนั้นฝากไว้กับป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ จ้วยกั๋นประพฤติวัตรปฏิบัติธรรมไป ลดละเลิกอบายมุข ทำจิตใจ๋หื้อสะอาดผ่องใส แล้วเฮาจะมีความสุข ฝากไว้กับทุกท่านในวันนี้ตวย ก็วันนี้ก็ขอประกาศประชาสัมพันธ์ข่าวสารหื้อกับป้อออกแม่ออกศรัทธาเน่อ วันนี้วันตี้ 11 แล้ว ก็เหลือเวลาแถมอาทิตย์กว่าๆ ก็จะเถิงวันงานรวมญาติ วันงานทำบุญครบรอบอายุวัฒนมงคลวันเกิด ครบรอบ 59 ปี๋ จะว่า 49 59 ปี๋ของตุ๊ลุงเน่อ ก็ขอน้อมเอิญเจิญจวนได้มาร่วมในพิธีสืบโหราจะต๋าหลวงแบบปื๊นบ้านล้านนา เปื้อความเป๋นสิริมงคล ขจัดปัดเป่าสิ่งอัปมงคลต่างๆ สืบเสริมบารมีหื้อมีอายุมั่นขวัญยืน ต๋ามความเจื้อ ต๋ามศรัทธาประสาทะของหมู่เฮาเจ้าข้าตังหลาย ฉะนั้นในวันตี้ 21 อันเป๋นวันหยุดโดยเป๋นวันอาทิตย์เน่อ ฝากฝังกับปี้น้องญาติโยมศรัทธา มีเวลาว่างก็เจื้อเจิญเจริญปอนตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่เน่อ ร่วมกั๋นในงานทำบุญครบรอบอายุวัฒนมงคล 59 ปี๋ พร้อมกั๋นนั้นเจิญจวนสาธุชนป้อออกแม่ออกศรัทธา ได้ร่วมกั๋นในก๋านตี้จะถวายตาน ต้นเงิน ต้นปัจจัย เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้หน้าจอเฟซบุ๊กก็จะไหลเลี้ยๆ นะ มีเลขบัญชี มีหยังต่างๆ ถ้าผ่อก็จะหันตวย เชิญร่วมทำบุญก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้หน้าจอ ถ้าผ่อตางเฟซบุ๊กก็จะไหล ก็เจิญทุกท่านเน่อ จะตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี ทุกปี๋เฮาก็มี ก็เปื้อตี้จะตั้งสมทบเป๋นก๋องทุนใจ๊จ่ายในก๋านพัฒนา ปรับปรุง และสิ่งสาธารณประโยชน์ต่างๆ ก๋านนี้ก็ขอบคุณทุกท่านเน่อ ตี้ได้ร่วมโมทนาบุญมา แต่ว่าก็มีญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋นก็หลายท่านอยู่ แต่ว่านี่ ช่วงนี้ก็จะเริ่มทยอยกั๋นมาร่วม ในส่วนของตะวานี้ก็ขอขอบคุณอนุโมทนาบุญกับคุณโยมทิพย์สุคน จิระนันทราภรณ์เน่อ คุณโยมทิพย์สุคน จิระนันทราภรณ์ ไซมูล สันกำแปง ร่วมทำบุญ 300 บาท โยมปี้จันทร์เพ็ญ ปฐมเนติกูล 500 บาท โยมแม่บัวจันทร์ ขวัญศรีวงศ์ โยมพีรวัตร ขวัญศรีวงศ์ ต้นเงินนึ่งต้น 1,000 บาท คุณโยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ปะตันในเวียง ร่วมทำบุญต้นเงิน 1,500 บาท ป้อกำนันวีรชัย ชัยมงคล กำนันตำบลป่าแดด ร่วมทำบุญ 500 บาท โยมแม่แสงจันทร์ ชัยทิพย์ พร้อมลูกหลาน อุทิศกุศลหื้อป้อสุรศักดิ์ ชัยทิพย์ ต้นเงินหนึ่งต้น 1,000 บาท แม่อุ๊ยมอน พลอยศรี สุรินทร์คำ ในเมืองละปูน ร่วมทำบุญ 500 บาท โยมแม่สายทอง มณีวรรณ ร่วมทำบุญ 240 บาท สาธุอนุโมทนาเนอะ แล้วก็มีโยมแม่เพชร ทินสเล พร้อมครอบครัว ก็มาร่วมทำบุญเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท สาธุอนุโมทนาบุญเนอะ ขอบคุณทุกตวย อ้าว ใผจะอู้ ใผจะจ๋า จะร่วมโมทนากับตุ๊ลุงเนอะ ต๋อนนี้ตางเฟซบุ๊กก็มีวัดพระธรรมจาริก บ้านแม่ผาปู ตำบลแม่แดด สาธุ ขอบพระคุณเนอะ จ๋ารย์ได้เข้ามาติดต๋ามฮับชมตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว โยมแม่ดาหวัน คำวัง เจริญพรคุณโยมสุรัตน์ เสาคำ โยมตู่เนอะ โยมสลินทิพย์ บุญเลิศ แม่อุ๊ยน้องแฮกเกอร์ แล้วก็โยมป้าพัก ผักสด โยมปี้หมอมัทนา อำพันธ์ โยมยายเพลิน เปื้อนเกษตร ก่ำลังฮับชมอยู่ ตุ๊ปี้สมพร ทิตะโสภโณ วัดเจดีย์เลี่ยม เข้ามาชม เอา ว่าจะใดแม่ ฮัลโหล เอา ว่าจะใด สาธุ ขอบคุณเนอะตี้ฟัง อนุโมทนาสาธุเนอะ เจริญปอน สาธุ อ้าว สาธุ เจริญปอน จากตี้ไหนก่อ เมืองแกน ว่าจะใดพ่อง สาธุเนอะ วันตี้ 21 ว่างก็มาแอ่วในวังเนอะ สาธุ จากเมืองแกนแม่แตง อ้าว สายต่อไปเข้ามาเนอะ 0817836540 สายแรกแม่สุภลักษณ์ ปินตาเสน สายตี้สองจากเมืองแกน แม่แตง เชียงใหม่ สายตี้สามจะเป๋นใครเอ่ย วันนี้ก่ำลังมีสองสาย วันนี้บ่ลืมเปิดเครื่อง วันนั้นปิดเครื่อง แล้วก็เปิ้นโทรบ่ได้ หาว่าเปิ้นบ่โทร สายตี้สาม พ่อเลี้ยงธนวัฒน์ สุสิงห์คำ เจริญปอน วันนี้บ่ลืม วันนี้กิ๋นยาต๋ามก๋ำหนด สาธุ ขอบคุณป้อเลี้ยงเน่อ สาธุ เจริญปอนเน่อ สาธุ สาธุ ขอบคุณสายตี้สามจากโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงก็ร่วมโมทนาบุญตลอด เป๋นเจ้าภาพตึงสัง เป๋นเจ้าภาพต้นเงิน เป๋นเจ้าภาพซอ เป๋นเจ้าภาพโฮงตาน โอ้ สะปะสะปัน ขออนุโมทนาบุญ เจริญปอน จากไหนเจ้า อ๋อ เด็กหญิงเพลิน เปื้อนเกษตร แล้วจะมาก่อ โอ้ โมทนาสาธุเน่อ เจริญปอน สาธุ ยายเพลิน เปื้อนเกษตร ขอบคุณเน่อ ติดต๋ามฮับฟัง ก็หยอกล้อกั๋นไป อู้แต๊พ่อง เล่นพ่อง ใก้เข้ามาละ วันนี้วันตี้ 11 เหลือเวลาแถม 8-9 วัน วันตี้ 20 ก็เริ่มแล้วเน่อ วันตี้ 20 ก็จะเป๋นวันทำบุญทักษิณาตาน ตี้ 21 ก็สืบจะต๋าหลวง ปี๋นี้จะเป๋นนาบุญ ใผจะได้มาก็มาเน่อ เจริญปอน เจริญปอน ว่าจะใด ฟังอยู่ตางใด เจ้า จากดอยสะแกงนะเจ้า ดอยสะแกง จะไปสะแกงยังลำเหลือหงายพ่องกะ ดอยหงาย ไม่ได้ก็นอนสะแกงนั่นน่ะ แล้วจะบ่ได้มาเนาะ วันตี้ 21 นี่ เจ้า มาก่อ ผ่อก่อน เจ้า ผ่อตางใด ผ่อตะวันตก วันออก ตางใต้ ตางเหนือ เออ สาธุ ว่างก็มา เออ เจริญปอน เออ อี้ก็จื้นใจ๋มาหลายทิศหลายตางหลายตี้ วันนี้มาจากดอยสะแกงตวย มาจากแม่แตงแม่ริมตวย หลายท่านหลายคน ขอบคุณเนาะ เออ บ่ต้องกั๋วได้เตียวไก๋เนาะ วันงาน 21 ก็จะมีรถราง รถรางมาบริการจากสถานตี้จอดรถมาตี้วัด เหมือนดังกู้ปี๋นั้นน่ะ จอดรถ ลงรถก็ขึ้นรถรางมาลงหน้าวัด รถก็จะจอดในโรงเรียน กับสถานตี้ตี้เปิ้นจัดไว้ 10 ปี๋มาละ เกยมากั๋นแล้วก็คงจะฮู้เนาะ ก็จะมีรถราง ซึ่งเวียงกุมกามเอารถราง จ้างรถรางเปิ้นมาสองคัน เปื้อบริก๋านญาติโยมขี่แวดแอ่วหมู่บ้านวังสีขาว มันม่วน คนเฒ่าชอบ มีซอหื้อฟังตวย ใผมาฟังซอ คณะอะหยังก็มนต์เสียง มนต์เสียงซอ แม่ริม เจริญปอน แม่เลี้ยงนาง เจ้า นมัสการ ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊า ขอบคุณมากๆ ตี้เตสน์มา ขอบคุณ ผอ. 104 ก็เป๋นก๋ำลังใจ๋หื้อต้าน ขอหื้อต้านอายุมั่นยืนยาว 100 220 ปี๋เด้อ เป๋นร่มโพธิ์ร่มไทรศรัทธาญาติโยมนะเจ้า นมัสการค่ะ สวัสดีค่ะ สาธุ เนี่ย เปิ้นตึงมาโวยไปโวย ลุบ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  ค่ะ สวัสดีค่ะ จบ เอา 1 นาทีสุดท้าย ใครจะอู้ตวยตุ๊ลุง เหลือ 1 นาทีสุดท้ายวันนี้ โอ้ วันนี้หลาย ตึงหน้าจอก็หลาย ตึงตังนอกก็หลาย ศาลาไม้งิ้ว ไหว้สาครับผม อันศาลาไม้งิ้วเนี่ยบ่ต้องถามนะ เปิ้นแป๋งอะหยังนะ เออ ขอบคุณเน้อ เข้ามาติดต๋ามฮับชมฮับฟัง ฟังธรรมแบบปื๊นเมืองเหนือเฮา อนุรักษ์ฮักษาไว้ แม่เจ๊าก็ฟังกั๋นไป เจริญปอน เด็กหญิง ว่าจาใด มีก็คนจะเอาซองมาฮอมไปเหรอ ท่านครูส่งซองมาเนาะ เออ ก็เก็บมากะ เออ เออ เป๋นหยัง บ่ได้มา คะแนนซองมาเต๊อะ บ่เป๋นหยัง เออ เออ วันนี้อันมาฟังซอ ฟังซอตวย ฮับแจกของตานตวย ม่วน เข้า วันนี้รถรางก็บริก๋านไว้สองคัน ใผจะมา มา บ่ฮู้ ต้องก๋านไว้ก่อน เออ ปี๋นี้จัดรถรางไว้บริก๋านจากตี้จอดรถมาวัดสองคัน เออ มาเต๊อะ สาธุ ขอบคุณนะแม่เน้อ ถ้าพระครูก็มันดูเหมือนว่าจะติดงานนะ ได้ยินวันนั้นไปนิมนต์ ฮะ เออ เออ ก็น่าเปิ้นบอก วันนั้นเลขาไปนิมนต์ เออ เป๋นหยัง นิมนต์ไปละ ใผติดก็บ่เป๋นหยัง บ่ต้องซีเรียส บ่นิมนต์บ่ได้ เดี๋ยวเปิ้นจะว่า เฮ้อ เปิ้นบ่เถิงลูก เอี่ยมอะ นิมนต์แล้วบ่ได้มาก็บ่เป๋นหยัง สาธุ อนุโมทนานะแม่เน้อ เวลาหมดละ เจริญปอน สาธุ เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน้อ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง